าอาจ๋ารย์ บุญญาปารมีสืบไว้ไปหน้า ปี้น้องคนฟัง ปู่ลุงน้าป้า รายก๋านสารธรรมแห่งนี้ สารแสดงจัดแจ๋งกล่าวจี๊ เรื่องราวก่อนกี้เดิมมา ฟังกั๋นเต๊อะ นับสังขยา หลายเนื่องนัยยา เจิญฟังกั๋นเจ้า ฟังกั๋นเต๊อะเจ้า ขอกราบนอบน้อม ยังคุณพระติไตรรัตนผ่านแผ้ว พระเกี้ยวเจ้าตังสามประก๋าน นิมนต์ลุกครับ หมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งของหมู่เฮาตังหลาย ขอกราบไหว้สาบุญญาปารมีธรรม ท่านอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ ผู้อำนวยการสถานีวิทยุมวลชนคลื่นสีขาวเพื่อชาวประชา เจ้าอาวาสวัดปากตางเจริญ ผู้ดำเนินรายก๋านเสียงธรรมแสงอรุณ และรายก๋านอู้จ๋าภาษาธรรม พร้อมไปด้วยพระสงฆ์องค์สังฆเจ้า พระมหาเถระ พระเถรานุเถระ พระสังฆะ พระสงฆ์องค์เจ้า ขอกราบไหว้สาบุญญาปารมีธรรม พระเดชพระคุณหลวงพ่อสุนทรธรรมานุโยค ตี้ปรึกษาเจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุโขงขาว ขอกราบไหว้สาบุญญาปารมีธรรม พระเดชพระคุณหลวงพ่อสาธุกิจจานันท์ เจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุเจ้าดอยน้อย พร้อมไปด้วยพระสงฆ์องค์เจ้า ภิกษุสามเณรทุกรูปทุกองค์ด้วยความเคารพอย่างสูงสุดยิ่งครับผม สวัสดีเจเจ แล้วก็ขอสวัสดีป้อน้อยหนุ่มผาจ้อคนรูปหล่อตวย ผมขอกราบไหว้สาสามเณรลักษณ์เหมือนกั๋นนะครับ สวัสดี ผมขอกราบไหว้สาตุ๊ลุงนวลคนรูปหล่อเฮาเหมือนกั๋นนะครับ สวัสดีเน้อ โอ้ ต้องว่าคนรูปหล่อแห่งตุ้ง แห่งวัดสันเหมียงครับ เออ สวัสดีเน้อ เปิ้นรูปหล่อหล่อตุ๊ลุงนวลเฮาเนี่ย แล้วก็ขอเจริญปอนคณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน ผมขอกราบสวัสดีป้ออ้ายโวเหมือนกั๋นนะครับ มันมา 4 โมงปะก่อน ต๋อนนี้มันมาเตื้อ 4 โมงปะก่อน เจริญปอนคณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน วันนี้รายก๋านสารธรรมยามบ่ายยามแลง ช่วงธรรมะเพื่อชุมชน ก็ปิ๊กมาปะกับศรัทธาญาติโยมเหมือนเช่นเกย ตั้งแต่เวลา 15 นาฬิกา หรือว่าบ่าย 3 โมง จ๋นเถิง 5 โมงแลง ในรายก๋านนี้ ก็จะดำเนินรายก๋านโดยต๋นตั๋วเกล้ากับผม อาตมาภาพ สามเณรรัก ปัญโญนันท์ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน รายก๋านนี้ก็จะออกอากาศตางสถานีวิทยุคลื่นพระพุทธศาสนา ก๋านศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาธรรมของท่านอาจ๋ารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุ วัดพระบาทอุดม น้ำบ่อซาววา 100.25 เมกะเฮิรตซ์ อำเภอฝาง จังหวัดเจียงใหม่ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อสุจิตตานุรักษ์ ด็อกเตอร์ ท่านอาจ๋ารย์จำเริญ โชติธัมโม สถานีวิทยุมนต์เสียงธรรม 106.25 เมกะเฮิรตซ์ ตั้งอยู่วัดบุปผาราม ตำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อมงคลวิสิทธิ์ และก็ท่านปลัดอุทัย ทั้งสองท่าน สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง จังหวัดเจียงใหม่ สถานีวิทยุบ้านแป้นเรดิโอ บ้านแป้น อำเภอเมือง จังหวัดลำปูน สถานีวิทยุวิทยาลัยสงฆ์นครลำปาง 106.50 วัดบุญญาวาสวิหาร โดยป้อครูด็อกเตอร์จิรศักดิ์ ปะลำ นี่ก็คือสถานีวิทยุต่างๆ ตี้เปิ้นฮับสัญญาณตั้งแต่เวลานี้เป๋นต้นไป มาปะกั๋นวันนี้ เป๋นวันอังคารตี้ 23 กันยายน พุทธศักราช 2568 เดือนเกี๋ยง หรือว่าเดือนอ้ายเหนือ เดือน 11 ใต้ ออกมานี่ 1 ค่ำ พร่ำว่าเป๋นวันอังคาร โอ้ ศรัทธาญาติโยมสาธุชนคนดีเฮาทุกท่าน เดือนเกี๋ยงออกมาแล้วเน่อ เดือนเกี๋ยงออกมาละ ถ้านับจากนี้ไปก็เหลือแถมเต้าใด ก็เหลือแถม 14 วันได้กะเนาะ เพราะว่าวันนี้เฮาบ่นับแล้วนะ เหลือแถม 14 วันก็จะเป๋นวันออกพรรษาแล้ว ศรัทธาญาติโยม เหลือแถมสองศีล 2 วันพระเนาะ โอ้ แหมแป๊บเดียว แป๊บเดียวเต้าอั้นนะ ศรัทธาญาติโยม เผลอกำเดียวก็จะออกพรรษาละ ศรัทธาญาติโยมก็พ่องก็ฟังธรรมก็ก่ำลังม่วนเนาะ พ่องก็จบไปแล้ว พ่องก็ยังฟังธรรมกั๋นต่ออยู่ ซะพ่องก็ต่อไปเถิงเดือนยี่เป็งปู๊น เดือนยี่เป็งนั้นเป๋นศีลสุดท้ายแห่งก๋านฟังธรรม แต่ว่ากิจกรรมของสถานีเฮา ก๋านฟังธรรม ก็อาตมาก็จะเอาจ๋นธรรมจบปู๊นเน่อ จะเอาจ๋นธรรมจบปู๊นนะ เจ้นจะเลิกกิจกรรม เพราะว่าธรรมมันมีอยู่ อย่างบ่าเดี่ยวนี่อาตมาได้เตสน์ธรรมมหาชาติ ก่ำลังได้ผูกเดียวอยู่ ค้างแหม 12 ผูกอยู่ ศรัทธาญาติโยม เอาหื้อมันแล้วไปยะไปยังเนาะ ส่วนว่าโซนใต้จ๋อมตอง ก็สถานียังบ่เข้าตี้เข้าตางเตื้อ สถานีดีเมื่อใดก็จะได้เตสน์ธรรมสุวรรณแปะคำผูกตี้ 9 หื้อศรัทธาญาติโยมได้ฟัง เพราะว่าติดแล้วก็บ่ได้จัด บ่ได้เตสน์สักกำ เพราะว่าสถานีตางโซนใต้บ่ดี ก็เลยบ่ได้เตสน์ธรรมสุวรรณแปะคำผูกตี้ 9 หื้อสักกำ ศรัทธาญาติโยม มันเป๋นช่วงหน้าฟ้าหน้าฝนเนาะ แต่ว่าตก ยังว่าโปดโธ่ ตกยาวขนาดเน่อ แต่ว่าเนาะ ตกยาวขนาด ตกตั้งแต่ 2 โมงป๋าย ไปจ๋นต่ำดึกดื่นเกิ่งคืนปู๊นน่ะ เป๋นเตี้ยงคืนป๋ายปู๊นน่ะก้า ตะคืนนี้เนาะ วันนี้แดดแผ่แล่ แต่บ่ฮู้ว่าต๋อนค่ำนี้อย่างใด บ่ฮู้ว่าต๋อนค่ำนี้จะเป๋นอย่างใดเนาะ อ้าว แจ้งกับศรัทธาญาติโยม สัปดาห์หน้านี้อาตมาจะมาวันจันทร์เน่อ ศรัทธาญาติโยมเน่อ สัปดาห์หน้านี้อาตมาภาพจะมาวันจันทร์ แล้วก็วันก๋านจะเป๋นหลวงลุง จะแตนกั๋นไป อาตมาก็แตนหลวงลุงในวันจันทร์ หลวงลุงก็จะแตนอาตมาในวันก๋าน ประมาณ 2 สัปดาห์บ่ดาย วันก๋านตี้ 30 เนาะ ตี้หลวงลุงจะแตนอาตมา อาตมาจะมา 29 หลวงลุงจะมา 30 อาตมาจะมาวันตี้ 6 หลวงลุงจะมาวันตี้ 7 ยะ ตะอั้นบ่ดาย เพราะว่าตี้วัดอาตมายังมีเตสน์ธรรมอยู่ ยังมีก๋านเตสน์ธรรม ฉะนั้นก็อาตมาก็บ่สะดวก ฉะนั้นก็ตี้วัดอาตมาก็เลยว่าสลับกับหลวงลุง อาตมาเอาวันจันทร์ หลวงลุงเอาวันอังคาร ก็ 2 สัปดาห์ แล้วก็ เดือนเกี่ยงหรือว่าเดือนอ้ายของตางเหนือ เดือน 11 ของตางใต้นี่นะ แหม 14 วันนี่เปิ้นก็จะได้ไปผ่อบั้งไฟพญานาคกั๋นละเนาะ ศรัทธาญาติโยมตี้เปิ้นจะเหมารถกั๋นไปเปื้อไปผ่อบั้งไฟพญานาค ปุ้นนะ โพนพิสัย หนองคาย เปิ้นก็เกียมตั๋วจะไปกั๋นละเนาะ ไปผ่อบั้งไฟพญานาคกั๋น เออ อันเฮานี่อย่างใดอย่างใดมันก็ตึงบ่ได้ไป เถิงไปก็ไม่มีความหมาย บ่ฮู้ว่าจะไปเยียะหยัง แล้วก็มันเป๋นวันออกพรรษา เออ ตุ๊เจ้าพระนายก็ตึงบ่ได้ไปกับเปิ้น เพราะว่าจะต้องทำพิธีออกพรรษา เออ เนาะ กับโจ๊ะโละเนาะ กับโจ๊ะโละ เมื่อมาปะกั๋นแล้ว ก็บ่หื้อกาดแก๊วเสียเวล่ำเวลา จะไปลืมเน่อ วันตี้ 8 ตุลาคม ก็ตี้เชิงบันไดนาค หรือว่าตี๋นคันไดนาค วัดพระธาตุเจ้าดอยน้อย เปิ้นก็จะมีงานตักบาตรเทโวโรหณะ ตักบาตรเทโวประจ๋ำปี๋ขึ้น ตั้งแต่เวลา 6 โมงแลงเป๋นต้น เออ 6 โมงเจ๊ากะ 6 โมงเจ๊าเป๋นต้นไป เปิ้นจะได้ทำบุญตักบาตรกั๋น ก็จะเป๋นทุกปี๋ ทุกปี๋ของก๋านออกพรรษา ตักบาตรเทโวโรหณะ แล้วก็มีประจ๋ำค่อยทุกวัดทุกวา เออ ประจ๋ำค่อยทุกวัดทุกวา เปิ้นจะมีตักบาตรเทโวกั๋น ถ้าถามไปถึงวัดดอยน้อยก็ไปขึ้นไปสันข้าวต้ม บนวัดดอยน้อย ไปสันข้าวต้ม ไปฉันข้าวต้มก่อน ไปฉันข้าวยาคูเหียก่อน เออ ฮะ ข้าวเปิ้นมียาคูเลี้ยงกาจ๋ารย์ บ่ใจ้ ข้าวยาคูก็คือข้าวต้มนั่นนะ เออ เปิ้นฮ้องว่าข้าวยาคู ยาคูก็คือข้าวต้ม เปิ้นทำพิธีตางลุ่มแล้ว เปิ้นทำพิธีแล้วก็ เปิ้นเลยได้เดินลงมา พระสงฆ์องค์เจ้าก็จะได้เดินลงมา ศรัทธาญาติโยมก็จะได้ตักบาตรเป๋นแถวเป๋นแนว น่ะ ได้เดินลงบันไดนาคลงมา ลงบันไดนาค สมมุติว่าบันไดนาคนั้นน่ะ เป๋นบันไดเจ็ดประก๋าน เปิ้นมีบันไดแก้ว บันไดเงิน บันไดทองเนาะ บันไดแก้ว บันไดเงิน บันไดทอง ลงมาจากสวรรค์จั๊นดาวดึงส์มาเถิงสังกัสสะนคร สมมุติว่าตังลุ่มนะเป๋นเมืองสังกัสสะนคร และวันนั้นเนี่ย สามภพ มนุษย์ สวรรค์ นรกจะหันกั๋น เปิ้นว่าพระเจ้าเปิดโลก พระเจ้าเปิดโลก วันพระเจ้าเปิดโลก นรก สวรรค์ มนุษย์จะได้หันกั๋น เฮาก็ได้หันเตวดา เตวดาก็จะหันเฮา เฮาก็จะได้หันนรก วันนั้นเปิ้นก็จะได้งดก๋านทำโต้ษแก่สัตว์ตังหลายในนรกตวย เพราะว่าวันพระเจ้าเปิดโลก อันนี้ก็แจ้งกับศรัทธาญาติโยมนะ อ้าว เมื่อมาอู้กั๋นแล้ว ปะกั๋นแล้ว ก็บ่หื้อเสียเวล่ำเวลา ศรัทธาญาติโยมก็ถ้าจะฟังธรรมกั๋นละ วันนี้อาตมาภาพก็จะได้น้อมนำพระธรรมเทศนา มหาชาติเวสสันดรชาดกกัณฑ์ตี้สอง คือกัณฑ์หิมพานต์ ประดับประดาคาถา 134 คาถา วันนี้เป๋นจะต๋าของผู้ตี้เกิดปี๋ฉลูเปิ้งงัวเน่อ วันนั้นเป๋นของศรัทธาญาติโยมตี้เกิดปี๋ชวดเปิ้งหนู วันนี้ก็จะเป๋นปี๋ฉลูเปิ้งงัว วันนี้จะต๋าของต้านตังหลายตี้เกิดปี๋งัวเน่อ เอาเข้ามาพร้อมกั๋นหรือยัง มาเลย เอาเข้ามา เชิญญาติโยมทางกรุงเทพฯ ด้วยนะ ญาติโยมทางกรุงเทพฯ ด้วย เอาเข้ามา อ้าว ป้อหล้าศรัทธาญาติโยมตี้เอาหมู่หนุ่มหมู่ก๋ำอะ เอาหมู่หนุ่มหมู่ก๋ำ เอาขันดอก ยกขันดอกมา เออ หมู่หนุ่มหมู่ก๋ำ ยกขันดอกมา บ่ได้ไปถามหาอาจ๋ารย์ หมู่หนุ่มหมู่ก๋ำมันตึงมี มันก็มีไอ้เนี่ย โดะเดะต๋ามหมู่เนี่ย มีขาโดะขาเดะกั๋นต๋ามหมู่เนี่ย อ้าว ต้านตี้มาได้ ต้านตี้ยังแข็งแรงอยู่ก็จ้วยเอาขันมา ถ้าไปถามอะ หมู่หนุ่มหมู่ก๋ำมันตึงบ่มี มันตึงหมู่โดะด้าโดะเดะต๋ามหมู่เนี่ย เอ้า เข้ามาแล้วบ่ เมื่อเข้ามาแล้ว ก็ขอเจิญป้อครูด็อกเตอร์จิรศักดิ์ ปันลำ ได้จุดเตียนธูปปู๋จาพระรัตนตรัย เอาหมู่เฮาตังหลาย ก็ยกมือพนมมือไหว้ตวยเน่อ ไหว้ตวย ไหว้ตวย ศรัทธาเฮาพร้อมแล้ว อ้าว เมื่อต้านตังหลายพนมมือเป๋นตี้เรียบร้อย ป้อครูด็อกเตอร์จิรศักดิ์ ปันลำ ได้จุดธูปเตียนปู๋จาพระรัตนตรัยแล้ว ก็พร้อมใจ๋กั๋น เอาป้อครู ป้อครูลวดเกณฑ์ขันศีลเลย ป้อครูลวดเกณฑ์ขันศีลเลย เออ ลวดเกณฑ์ขันศีลเลย นั่นเป๋นตี้เรียบร้อยไปเลย อ้าว เสร็จเรียบร้อย กราบ นึ่ง กราบ สอง กราบ สาม เอา ไหว้พระเน่อ อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ เอาป้อครู ป้อครูอัน เออ ป้อครูเอาพัด ป้อครูด็อกเตอร์เอาพัดถวายหลวงพ่อ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ติสรณคมนัง นิฏฐิตัง อามะ ภันเต ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย สาธุ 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 ก็เจิญป้อครู ด็อกเตอร์จิรศักดิ์ ปันลำ แถมกำเน่อ ได้จุดเตียนส่องธรรม ขอเจิญ แล้วก็ศรัทธาญาติโยมตี้จะจุดคาถาธรรม จุดคาถาธรรม เอาไปจุดตังนอกเน่อ คาถาธรรมนะ จุดธูปนะ เตียนแส้ จุดเตียนแส้ เอาไปจุดนอกปุ้น เอาไปจุดนอกปุ้น เพราะว่าญาติโยมมากั๋นนัก มากั๋นหลาย ก็คนนึ่งตี้เป๋นเจ้าภาพก็ โดยเฉพาะกั๋นนี้ก็ 134 คาถากั๋นน่ะ ละคนละกำละมัดก็ไปมีอะว่า ควรอุ้มในนี่กะ เอาไปจิตังนอกปุ้น เอาป้ออุ๊ยแม่อุ๊ยตี้ลุกยากก็บ่เป๋นหยัง เอาฝากคนตี้แข็งแรงไป อุ๊ยบ่ต้องลุกไป บ่ต้องลุกไป มันลุกยาก เอาฝากเปิ้นไปจิเอา อ่ะ เอาไป เอาไป จินอกปุ้น จินอกปุ้น ฝนตึงบ่มีวันเนี้ย ฝนตึงบ่มีวันเนี้ย ฝนบ่มี วันนี้ฝนบ่มี บ่เดือดร้อน แต่ถ้าบื้นนี่บ่ฮู้เน่อ เฮาจุดแล้วนี่ต๋ามเรื่องมันเต๊อะ อ่ะ จุดแล้วนี่ควรมันอุ้มสักกำเดียวก็ต๋ามเรื่องมันเต๊อะ เมื่อญาติโยมจุดคาถาธรรมเอา แล้วไปลืมก๊อกเตียนใผ ก๊อกธูปใผก๊อกธูปมันเน่อ นะ เอาปักเรียงกั๋นไว้ แล้วก็จุดตังนอกปุ้น อ้าว เข้ามาพร้อมบ่ พร้อมก็จะเตศน์แล้วนะ พร้อมก็จะเตศน์แล้วนะเนาะ ได้เวลาแล้วเหรอ วันนี้เอาป้อหมอเสียงหล่อเนาะ วันนี้นะ เจิญป้อหมอเสียงหล่อมาเป๋นป้ออาจ๋ารย์ วันนี้ป้อหมอเสียงหล่อเฮามาท่านี่แล้ว วันนี้เปิ้นเอาเป๋นป้ออาจ๋ารย์เหียกำนี่เหรอ วันนี้นะ อ้าว มากั๋นหรือยัง เอามาแล้วเนาะ ฮอดเถาะ เอาป้อหมอเสียงหล่อ อ่ะ เจิญ ต่อไปป้อหมอเสียงหล่อจะได้อาราธนาธรรมเนาะ ตัสสะ วะรัง นิฏฐิตัง ก็มาเสี้ยงเขต บัดนี้ก็มารอดเขตหิมพานต์ ปางเมื่อพระผู้บาน หื้อต้านจ๊างเผือก เจ้าเมืองปากั๋นยาวเยื้องขับหนีต่อพระภูมิธิราช หื้อต๋นนาลูกน้อยก้อยก้าจากเมืองไป ขอนิมนต์ลูกศิษย์พระบัวไข่ต๋นผ่านแผ้ว ขึ้นนั่งธรรมาสน์เกี้ยว เตสน์เตสนาธรรม บ่ใจ้ข้ามอนน้อย แข้งเขหนอขับจำ ขอใส่ระบำไป นึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า บั้ง พระคุณเจ้าอิดไหนก็ยอบยัง เตสน์เตสนาไป ขอพระใส่ใจ๋ตั้งนะโมไปนึ่งทรา สาธุ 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 อนุกัมปิมังปัจจัง อาราธนังกะโรมะ อัลลาห์ เสียงป้อหมอเสียงหล่อนี่เข้าท่าแต๊ โอ้ หวานอย่างเก่าเนาะ หวานเหมือนน้ำตาลเดือนแปดบ่ น้ำตาลเดือนแปดนะเนาะ เอาวะเน่อ ศรัทธาญาติโยม นี่ก็คือเป๋นธรรมกั๋นหิมพานต์ สำหรับผู้ตี้เกิดเปิ้งงัวเน่อ ผู้ตี้เกิดปี๋ฉลูเปิ้งงัว นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ลำดับธรรมเตสนามาเถิง มาจุจอดรอดหิมพานต์ ปางเมื่อนางนงคาน้อยนาฏผุสดี กั๋นว่าได้ฮับปอนดี 10 ประก๋าน คือจากต๊าวมัคควานธิราช นางก็ก้อยก้าดจากสวงสวรรค์ มาเอาปฏิสนธิก๋ำเนิดในต๊องนางผู้เลิศเมืองศรีวิราช กั๋นเถิงถ้วนทศมาส 10 เดือนนะ นางก็ได้ประสูติอันนะ นางก็มีผิวเกลี้ยงอ่อนสุกุมาร นางก็ป้อยมีกลิ่นหอมมากนัก ป้อแม่จึงใส่จื้อว่าผุสดีก็มีหั้นแหละนา นี่ศรัทธาญาติโยม อ่ะ เฮาก็ขึ้นธรรมเหียหน้อย ฮะ ปอมอกม่วนบ่ละ ต่อไปนี้ก็เป๋นก๋านเล่า ซึ่งก๋านเล่านี้ไม่มีใครแล้วก็ไม่มีใครเหมือน แน่ ก๋านเล่าธรรม คนเฮาก็ต้องอวดตั๋วเหียหน้อยเนาะ ก๋านเล่าธรรมวันนี้ เปิ้นก็ว่า หลังจากตี้นางผุสดี เทพธิดา ได้ฮับปอนดี 10 ประก๋านจากพญาอินทร์ นางก็จุติจากเมืองฟ้า ลงมาเป๋นผีปุ้งเศร้า เนี่ย ลงมาเป๋นผีปุ้งเศร้าปุ้งมา เข้าสู่ต๊องของนางมัตตาเทวี อันเป๋นมเหสีต๊าวพญามัตตราช ก๋านถ้วนทศมาส 10 เดือน นางก็ได้เกิดมา นางผุสดีเกิดมา นางก็ป้อยมีผิวเกลี้ยงอ่อนสุกุมาร ผิวเหมือนผิวเด็กอะ เออ คนตังหลายจะบอกว่าผิวจะได้ผิวเกลี้ยงอ่อน ก็คือผิวเหมือนผิวเด็ก เออ ผิวเหมือนผิวละอ่อนตลอดเวลา อ่อนนุ่ม นางก็มีกลิ่นตั๋วอันหอม ป้อแม่ก็เลยใส่จื้อว่าผุสดี เมื่อนางผุสดีขึ้นใหญ่ อายุได้ 16 ปี๋ พญาสนชัย เมืองเชตุดร ก็ไปขอพระนางผุสดีมาเป๋นอัครมเหสี เป๋นใหญ่กว่านางสนมกำนัลเถิง 60,000 โอ้ เป๋นใหญ่กว่านางสนมกำนัล 60,000 พญาเจ้าสนชัยเนี่ย บางต๋ำราก็บอกว่าพระเจ้าสัญชัย บางต๋ำราก็พระเจ้าสนชัยเนาะ พระเจ้าสนชัยกับพระนางผุสดีก็ฮักกั๋นแปงกั๋น ทีนี้พญาอินทร์ พญาอินตาธิราช ก็มาร่ำเปิงในใจ๋ว่าปอนเก้าประก๋านนั้น บัวระมวลแก่นางผุสดีแล้ว แต่ก็ยังเหลือลูกผู้มีใจ๋ประเสริฐ ผู้มีใจ๋ใค่หื้อตาน เฮาควรไปหาลูกหื้อนาง แล้วพญาอินทร์ก็มาเพ่งผ่อ ก็ไปหันหน่อโพธิสัตว์เจ้า อันเสวยสมบัติทิพย์อยู่จั๊นดุสิต พญาอินทร์ก็เล็งหันแล้วว่า โอ้ มหาสัตว์เจ้าจะต๋ายแล้วลูเนี่ย นิมิตห้าประก๋านเกิดขึ้นกับมหาสัตว์เจ้าแถมแล้ว พญาอินทร์ก็เลยเหาะขึ้นไปในสวรรค์จั๊นดุสิต เหาะขึ้นไป แล้วก็ว่า โอ้ ท่านผู้หาตุ๊กข์บ่ได้ บ่าเดี่ยวนี้ท่านจะจุติแล้วนะ ท่านจะต๋ายแล้วนะ ฮู้ก่อ ฮะ เฮาจะต๋ายแล้วกาพญาอินทร์ ก็แม่นละ นิมิตห้าประก๋านเกิดขึ้นกับท่านแล้ว ท่านฮู้ตั๋วก่อ บ่าเดี่ยวนี้ท่านจะต๋ายแล้วนะ แล้วท่านจะไปเกิดตี้ไหน ดู ท่านจะไปเกิดตี้ไหน เอ๊ะ ก็ยังบ่ฮู้เตื้อนา ป้อพญาอินทร์ เออ ข้าใจ๋ไปเกิดในต๊องนางผุสดีเน่อ แล้วก็ท่านไปสร้างบุญญาปารมี สร้างตานะปารมี หื้อบัวระมวล เปื้อท่านจะได้เป๋นพุทธเจ้าในแถมจาติหน้า ท่านจงไปสร้างบุญเต๊อะ หน่อโพธิสัตว์เจ้าฮู้ว่า โอ้ ตั๋วเก่าจะต๋ายแล้วลูนี่ ก็ไหว้พระอินทร์ ไหว้พระอินทร์แล้วก็จุติลงมา เอาก๋ำเนิดในต๊องนางผุสดี เมื่อมหาสัตว์เจ้ามาเอาปฏิสนธิก๋ำเนิดในต๊องนางผุสดี เตวบุตร 60,000 ต๋น ก็ปากั๋นลงมาเอาปฏิสนธิก๋ำเนิด ก็คือมาเข้าต๊องเมียอำมาตย์ 60,000 คน โอ้โห มาเข้าต๊องเมียอำมาตย์ 60,000 คนว่าเตวบุตร เจ้านายไปแล้วเราก็อยู่ไม่ได้ เจ้านายไปไหนเราไปด้วย อี้ลอ เออ เจ้านายไปไหนเราไปด้วย เตวบุตร 60,000 ก็เลยลงมา เอาก๋ำเนิดปฏิสนธิในเมียอำมาตย์ ดอ ยามเมื่อนางผุสดี คับพระมีต๊องใหญ่ ก็มีใจ๋ใค่หื้อตาน ใค่หื้อตาน ตึงบ่าก้ายบ่าแกนในก๋านหื้อตาน จ๋นพระเจ้าสนชัยสร้างศาลากว้านตานหื้อหกหลัง คือสี่แจ่งประตู๋เวียง สี่แจ่ง แล้วก็แต๊บประตู๋เวียงแหมสองตี้ นางก็หื้อตานโดยบ่าก้ายบ่าแกน หื้อตานไปติ๊กๆ พระเจ้าสนชัยว่า เออ ผุสดีเมียเฮายังมักใค่หื้อตานฮะ กู้เตื้อนี่บ่ปอหื้อตานนะ บ่าเดี่ยวนี้เป๋นใค่หื้อตาน เป๋นเพราะอะหยัง ก็เลยฮ้องหมอโหรามา ฮ้องหมอโหรา หมอโหราก็เลยเอา เขียนเลขบวกลบคูณหาร เกี๋ยงห้าเก้าเสียติ๊ดกับจั๋นทร์ ยี่ 60 เสียก๋านวันเดียว สามเจ็ด 11 เสียเสาร์กับหัส สี่แปด 12 เสียศุกร์กับปุธ เหรอ มันไปเกี่ยวหยังอะ เอาบวกลบคูณ เออ มันต้องบวกลบคูณหาร มันต้องมีอย่างอั้นตวย อี้ว่าอั้น แล้วก็ทูลพระเจ้าสญชัย ขอเดชะผ้ายามิพ้นเกล้า อันว่านางผุสดีคัพภะมีต๊องใหญ่ มีใจ๋มักใค่ใฝ่เตตาน ก็มีสัตว์ตั๋วนึ่งอันประเสริฐ เกิดมาแล้วบ่ฮู้จักอิ่มหน่ายก้ายตาน ในอนาคตกาลจะได้เป๋นพระพุทธเจ้า พระพุทธเจ้าข้า โอ้ หมอโหรานี่เก่งเนาะ เออ แม่นละ ก็เลยหื้อรางวัลหมอโหราไป นะ พระเจ้าสญชัยก็บอกว่า โอ้ แม่มันผุสดี ฮักษาต๊องหื้อดีเน่อ จะไปหื้อมันได้ไปตุ๊บไปต๋ำหยังเน่อ จะไปหื้อได้ไปตุ๊บไปต๋ำ งานหนักอย่าเอา งานหนักอย่าเอา งานเบาค่อยๆ ทำ ว่าอั้น ก้อยเน่อแม่มันเน่อ หันเหรอ บำรุงหยังหา แอนมัมบ่ หันเหรอ บำรุงนม บำรุงไข่ กู้เจ๊าอะ บำรุงนม บำรุงไข่ กู้เจ๊าอะ นางผุสดีก็ฮักษาไว้ กั๋วได้ไปตุ๊บไปต๋ำเนาะ เนี่ย ก็เถิงเวลานะ ถ้วนทศมาส 10 เดือนเนี่ย วันตี้มหาสัตว์เจ้าจะเกิด พระนางผุสดีก็มีใจ๋ใค่ไปเอี่ยวแวดบ้านแวดเมือง ใค่ไปเอี่ยวทั่วบ้านทั่วเมือง เพราะว่าบ่เกยไป พระเจ้าสญชัยก็เลยบอกว่า โอ้ แม่มัน ตั๋วก่ำลังมาน แล้วก็จะเกิดหาฮ่อมหาฮูบ่ได้ เออ จะเกิดอยู่ลอมาล่อ แล้วเวลาไปไปเจ็บต๊องก๋างตางเยี่ยงใด นะ พระนางผุสดีก็ขอไป ถ้าบ่ไปนี่ โอ้ หม่อมฉันต๋ายแน่ เพคะเสด็จปี้ หม่อมฉันต้องต๋ายแน่ ขอหม่อมฉันไปเอี่ยวเต๊อะ โอ้ แม่มันใค่เอี่ยวแต๊ลูนี่ ก็เลยห้างจ๊างห้างม้า เออ ห้างจ๊างห้างม้า พระเจ้าสญชัยก็ปี้จะไปตวย เกิดนางฉุกเฉินมา นางจะเกิดมาเยี่ยงใด ปี้ต้องไปตวย ว่าอั้น ก็จวนเสนาอามาตย์ตังหลาย นางสนมกำนัลก็ปากั๋นไปจ๊าดหลาย ปาไปเอี่ยวแวดบ้านแวดเมือง เมื่อไปเถิงหนตางสี่เส้น หรือว่าตางสี่แยก อันเป๋นหนตางแห่งป้อก๊า นางผุสดีก็เจ็บต๊องแหละ เออ นางผุสดีก็เกิดเจ็บต๊อง เสด็จปี้เพคะ หม่อมฉันเจ็บต๊อง จะเข้าห้องน้ำกา เอ้า ห้องน้ำก็บ่มีอะ เข้าในป่านี่ปะ สมัยก่อนห้องน้ำมันมีเนาะ บ่ใจ้อั้นนะเพคะ หม่อมฉันหันท่าจะเกิดลูกแน่ แฮะ โอ้ ผุสดีจะเกิดลูกกานี่ เอกะ กานะก็บอกเสนาอามาตย์ ขะใจ๋เสนาอามาตย์ ไม้มีไหนแป๋งเฮือนมงคลด่วน เออ เมียข้าจะเกิดแล้ว ขะใจ๋ ขะใจ๋แป๋งเฮือนมงคลด่วน ขะใจ๋ฟันไม้ฟันตอก โวยโวย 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 ก็เดี๋ยวก่อนพระเจ้าข้า อ้าว หมู่เสนาอามาตย์ก็จ้วยกั๋นฟันไม้ฟั่งแป๋งเฮือนมงคล เออ ได้แฝก ได้อะหยังก็ขะใจ๋มุงไว้ก่อน มุงไว้ก่อน เมียข้าจะเกิดแล้ว เมียข้าจะเกิดแล้ว บ่ไหวแล้ว เอ้า เขาก็จ้วยกั๋นแป๋งอะ แป๋งเฮือนมงคลนั่นนะ แป๋งกำเดียวก็แล้วละวะ โอ้ มันหม้อเนาะ เปื้อแป๋งแล้วก็ขอทูลเจิญพระแม่เจ้าขึ้นสู่ในเฮือนมงคลพระเจ้าข้าหื้อลอ ปอดทอพระเจ้าสญชัยก็เข้าไปเลย ผุสดี ปี้จะอุ้มไปลอ อื้อ อื้อ อี้ลอ พระเจ้าสนชัยก็เบ่งตวยนะ เบ่งตวย อื้อ อื้อ นางจะเกิดกา ถ้าเป๋นลูกป้อจายจะแป๋งกั๋นไถหื้อ จะแป๋งหอกแป๋งดาบหื้อ ถ้าเป๋นลูกแม่ญิงก็จะแป๋งเผี้ยนไว้ปั่นฝ้าย เอ้า แม่มัน ก้อยๆ เบ่งเน่อ อื้อ อื้อ อี้ล่ะ เบ่งขี้สดเน่อ เจ้าสนชัย ขี้สดละยุ่งเน่อ พระเจ้าสนชัยก็ผ่อตังนอก ถ้าผ่อตังนอก นางสนมกำนัลก็ฟั่งเข้าไปผ่อ โอ้ นางผุสดีก็ประสูติได้ลูกคนเดียว เป๋นป้อจายตึงสอง ใจ้กะ เอาอย่างอี่เกว่านั่นนะ ลูกคนเดียวเป๋นป้อจายตึงสอง ก็ประสูติได้ลูกเต้าเป๋นป้อจาย มีผิวก๋ายงามสะอาดเอลอ โอ้ เลือดยางก็บ่มี นางก็เกิดโดยง่าย เมื่อเกิดมา ก็เหยียดมือได้ แน่ มหาสัตว์เจ้านะ เหยียดมือได้ แล้วก็ถามแม่ ปกติละอ่อนจะต้องไห้แว่ๆ เนาะ อันนี้บ่ไห้ เปิ้นก็เหยียดมือ แล้วปากก็ถามว่า เสด็จแม่ ข้าวของเงินทอง เสด็จแม่มีนักหรือไม่ ข้ามีใจ๋ใค่ตานโดยบ่อิ่มหน่ายก้ายตาน เสด็จแม่มีข้าวของตี้จะหื้อข้าตานก่อ พระนางผุสดีก็เลยบอกว่า โอ้ ข้าวของเฮามีปะเลอะปะเต๋อ ลูกจงตานแต่ต๋ามใจ๋เต๊อะ พระเจ้าข้า อี้ลอ เจ้ากุมารน้อย ส่วนพระเจ้าสนชัยถ้าอยู่ตังนอก เบ่งตวย อื้อ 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 เนาะ ว่าได้เมียเฮาเกิดเป๋นป้อจายกับแม่ญิงไงล่ะ เป๋นพระโอรสเพคะ ชัยโย โอ้ เป๋นป้อจาย เออ ลูกเฮาเป๋นป้อจาย เออ ม่วนแต๊ๆ ละ อี้ลอ พระเจ้าสนชัยเข้าไปอุ้ม โอ้ หน้าเหมือนป้อก๋วย หน้าเหมือนป้อก๋วย อ้อย มนอ้อมล้อม โห อู้ใหญ่เนี่ย หน้ามนอ้อมล้อม เออ พระเจ้าสนชัยนี่ก็แปลกเนาะ อ๋อ หน้าเหมือนป้อก๋วยวะ ก็เลยปากั๋นวันนั้นเสด็จกลับ เสด็จกลับวัง เสด็จกลับในเมือง เมื่อเข้าไปในเมืองแล้วก็ได้ 7 วัน ก็เรียกพราหมณ์ตังหลายประมาณ 108 คน วันตี้มหาสัตว์เจ้าเกิดนั้นนะ เตวบุตรตี้อาตมาว่าตะกี้นะ ก็ปากั๋นเกิดตวยกั๋นหมด เกิดวันเดียวกั๋นนะ เมียอำมาตย์หมู่นั้นนะ 60,000 คนก็เกิด ในขณะนั้นจ๊างเผือก ก็เอาลูกจ๊างลอยมาจากนภาอากาศ เอาลูกจ๊างลอยมาจากอากาศมาใส่คอกจ๊างไว้ เขาก็เลยตั้งหื้อเป๋นจ๊างมงคลของพระเวสสันดร ใส่จื้อว่าจ๊างปัจจัยนาเคน หรือว่าปัจจัยนาเคียน โอ้ อะไรมันจะขนาดนั้นเนาะ เมื่อพระเจ้าสนชัยได้ 7 วันก็เรียกพราหมณ์ตึง 108 มา แล้วมาขอหื้อตั้งจื้อ หมอโหราพราหมณ์ตังหลายก็บวกลบคูณหาร โอ้ ขอเดชะพระยามิพ้นเกล้า อันว่าเจ้ากุมารนี้เกิดในหนตางสี่เส้น อันเป๋นหนตางป้อก๊า หนตางเปิ้นไปก๊าไปขาย ควรใส่จื้อว่าเวสสันดรพระเจ้าข้า นี่ พระเจ้าสนชัยก็ดีอกดีใจ๋ ได้ตั้งจื้อว่าเวสสันดร แล้วก็ตั้งแม่นม 64 คน หื้อคอยเลี้ยงดูพระโอรสเวสสันดร เมื่อพระโอรสเวสสันดรอายุได้ 4 ปี๋ ก็ปลดป่อย ปลดเครื่องประดับต่างๆ ตี้เป๋นทองคำต่างๆ เอาหื้อแก่แม่นมตึงหมด แม่นมตังหลายก็บ่ฮับ แต่ว่าพระเวสสันดรก็ขอตานแก่แม่นมตังหลาย ยามนั้นพระเจ้าสญชัย ก็เลยบอกกับแม่นมตังหลายว่า สูตังหลายอย่าไปเรื่องมาก ลูกเฮาเอาหื้อ ก็ควรฮับด้วยความเต๋มใจ๋ อู้บ่ฮู้เรื่องกา ใค่คอปูดแหละ ฮู้แล้วเพคะ เห็นไหม แม่นมตังหลาย ฮู้แล้วเพคะ เออ ลูกเฮาเอาหื้อฮับเอากา อี้ลอ แล้วก็พระโอรสเวสสันดรก็ แม่นมตังหลายก็ขอถวายคืนเพคะ พระโอรสน้อย พระโอรสเวสสันดรก็บ่ฮับ ก็หื้อตานไป พระเจ้าสญชัยก็แป๋งเครื่องประดับหื้อใหม่ เครื่องประดับหื้อใหม่ เมื่อแป๋งเครื่องประดับหื้อใหม่ พระโอรสน้อยเวสสันดรก็หื้อตานแก่แม่นม หื้อตานแก่คนตังหลายไป พระเจ้าสญชัยก็ โอ้ ลูกเฮานี่เกิดมาเปื้อตานแต๊ลู แน่ จ๋นมาเถิงพระโอรสเวสสันดรขึ้นใหญ่อายุได้ 8 ปี๋ วันนั้นนอนกึ๊ดคะนึงในปราสาท ก็มากึ๊ดว่า เอ๊ะ ทรัพย์สินภายใน ภายนอกเฮาก็ตานไปละ ก็คงเหลือแต่ทรัพย์สินภายใน แม้นใผมาขอแขนขอขา ก็จะปาดหื้อเขาไป แม้นว่าใผมาขอหูขอต๋า ก็จะปาดหื้อเขาไป ใผมาขอเนื้อขอหนัง ก็จะหื้อเขาไป ตับปอดเลือดไส้หัวใจ๋ ก็จะหื้อเขาไป แม้นว่าผู้ใดมาขอกูไปเป๋นคนใจ๊ กูก็จะไป ยามนั้นแผ่นดินไหวแผ่นดินคาง ฟ้าฮ้องฟ้าคาง เออ วันนั้นฟ้าฮ้องฟ้าคาง น้ำมหาสมุทรคุ้มปุ้มเปือก อนุโมทนาบุญของพระเวสสันดรตี้จะหื้อตาน เมื่อขึ้นใหญ่ป้อก็หื้อเฮียนหนังสือ เฮียนศิลปะวิทยามนต์ต่างๆ เรียกว่าศาสตราเพศต่างๆ จ๋นเถิงอายุได้ 16 ปี๋ เมื่ออายุได้ 16 ปี๋ พระนางผุสดีก็ไปขอนางมัทที หรือว่านางมัทรีจากเมืองมัทราช มาเป๋นอัครมเหสี พระเจ้าสญชัยก็ยกเมืองหื้อพระเวสสันดร ยกเมืองหื้อพระเวสสันดรได้ครองเมือง โดยพระเจ้าสญชัยเป๋นพญากิตติมศักดิ์ หันลอ พระเวสสันดรก็เลยได้เป๋นพญาเจ้าเมือง หรือว่าได้เป๋นเจ้าผู้ครองเมืองนั้น เมื่อได้อภิเษกสมรส พระเวสสันดรก็หื้อตานไปใจ้ๆ จ๋นได้นางมัททีประสูติได้ลูกคนแรกเป๋นป้อจาย เขาเอาหนังหมีคำ เขาเอาข่ายคำไปฮับนะ เอาข่ายคำไปฮับ เลยใส่จื้อว่าเจ้าชาลี หรือว่าเจ้าจาลี อยู่มามอกเจ้าจาลีได้สักขวบนึ่ง นางมัททีก็ได้ประสูติลูกเป๋นบุตรี ลูกบุตรี เขาเอาหมีคำ หนังหมีคำไปฮับ จึงใส่จื้อว่านางกัณหาชินา หกกษัตราอยู่กั๋นแบบมีความสุข ป้อแม่ฮักเสมอกั๋น ปู่ย่าฮักเสมอกั๋น อันนี้ข้ามไป ทีนี้ก็มาเถิงเมืองกลิงกราช เมืองกลิงกราชเนี่ย ฝนบ่ตก ฟ้าบ่ฮ้องได้ 15 ปี๋ ธรรมผูกนี้จะยาวหน่อยเน่อ อาจจะได้ต่อช่วงสองแน่ ศรัทธาญาติโยมเนาะ อ่ะ ต่อก็ต่อ ธรรมหิมปานต์นี่นะ ค่อนข้างจะยาวเหยียดเฉียดเมืองใต้เหมือนกั๋นเน่อ อ่ะ เฮามาฟังดีกว่าเนาะ เมืองกลิงกราชเนี่ย ฝนบ่ตก ฟ้าบ่ฮ้อง 15 ปี๋ ศรัทธาญาติโยม โอ้ น้ำก็บ่มีกิ๋น ข้าวก็บ่มีกิ๋น หัวก๋วยหัวมันก็บ่มีกิ๋น เพราะมันแห้ง ก็มัน 15 ปี๋แล้วนี่ เออ ละอ่อนตี้เกิดมาตั้งแต่อายุขวบนึ่งเถิง 15 บ่เกยได้ยินว่าฟ้าฮ้องเป๋นอย่างใดอะ ผ่อลอ อะหยังคือฟ้าฮ้องเอียะ ดู เขาบ่เกยได้ยินเลยว่ะ เออ โอ้ อย่างอั้นล้ำเหลือ เปิ้นว่าเมืองกลิงกราช เปิ้นตึงบอกว่าเป๋นเมืองกลิง ไปเคาะอะ เปิ้นบอกว่าเมืองกลิงกราช มันเสี้ยงกลิงกราช ความจริงในภาษาธรรมบอกกลิงคราช แต่คนเมืองเฮาเนี่ยฮ้องเสี้ยงกลิงกราช เออ ขนาดน้ำทุ่งตกน้ำบ่อ 7 วัน มันยังกิ้งไปลิ่งลิ่งลิ่ง มันยังบ่เถิงก้นมันนั่นน่ะ น้ำมันแห้ง ฝนมันแล้ง จาวบ้านจาวเมืองก็เดือดร้อนกั๋น เว้า ไปได้อย่างใด น้ำลายก็บ่มีจะกิ๋น น้ำลายก็บ่มีจะลืนแล้ว เออ มันแห้งแต๊แห้งว่า เสี้ยงกลิงกราชหั้นน่ะ เขาก็เลยปากั๋นไปทูลเจ้ากลิงกราช ขอเดชะพระอาญามิพ้นเกล้า บ่าเดี่ยวนี้จาวบ้านจาวเมืองเดือดร้อนเน่อ จาวบ้านจาวเมืองเดือดร้อนโดยประก๋านสันใดฮะ เออ เปิ้นมาอู้เป๋นน้ำเป๋นธรรมนี่เน่อ บ่าเดี่ยวนี้บ้านแห้งเมืองแล้งอะ พญาเจ้าเมืองฮู้ก่อ โอยหนอว่าอั้น เออ เฮาเมามาเป๋นน้ำเป๋นธรรมหั้นเน่อ โอ้ย ศรัทธาสาธุชน ปี้น้องจาวบ้านจาวเมืองเหย ก็อย่าว่าแต่สูเขาเลย อาตมาภาพว่ะ เออ อาตมาภาพว่ะ อาตมาภาพก็ก้านเหมือน โห กะต้านเป๋นตุ๊เจ้ากับ เออ บ่ใจ้ เฮาก็ก้านเหมือนกั๋นนะ โอ้ย อย่างใดอะอี้ แต่ว่า เอาไว้เต้าอี้ก่อนเน่อ เพราะว่าเวลาช่วงแรกหมดแล้ว เวลาช่วงแรกหมด อาตมาก็จรลีจรจากก่อน ก็เดี๋ยวจะไปฟั่งหมุนขึ้นหนีไปไหนเตื้อนะ ศรัทธาญาติโยมก็บ่ต้องไปไหนเตื้อ อนุญาตหื้อไปทำธุระปะปังก่อน เดี๋ยวอาตมาจะมาภายหลังเนาะ อาตมาก็ขอพักกำเดียวเน่อ ศรัทธาญาติโยมก็ไปทำธุระส่วนตั๋วส่วนตั๋วเหียก่อน ก็เดี๋ยวก็มานั่งฟังกั๋นเนาะ เจริญปอน ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชี ดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ น้องๆ หน้าหนาวนี้ไปแอ่วเหนือ เฮาพักตี้นี่บ่ รีสอร์ทนี้ดีขนาด มีเครื่องทำน้ำอุ่นระบบแก๊สเอาไว้หื้อพร้อม แต่ก็ต้องระวังเน่อ เครื่องทำน้ำอุ่นระบบแก๊ส มีคนต๋ายมาหลายรายแล้ว จะอั้นเลยกา อ้ายก็นึกภาพเอาก่ะ เปิดเครื่องทำน้ำอุ่นระบบแก๊สในห้องน้ำ ถ้าบ่มีพัดลมดูดอากาศ ก๋านหมุนเวียนของออกซิเจนมันจะดีได้จาใด ในเมื่อก๋านเผาไหม้บ่สมบูรณ์ ก่อเกิดก๋านสะสมแก๊สคาร์บอนมอนอกซิไซด์ มันจะไปจับกับเม็ดเลือดแดง และทำหื้อเม็ดเลือดแดงจับกับออกซิเจนได้น้อยลง เมื่อออกซิเจนเข้าบ่เถิงปอด ก็จะเยียะหื้อคลื่นไส้ เมาหัว หายใจ๋ยาก จ๋นเถิงขั้นเป๋นลมแล้วก็ต๋ายได้ โดยเฉพาะคนตี้มีโรคประจ๋ำตั๋ว เช่นโรคหัวใจ๋ โรคเลือดจ๋าง หอบหืด ถุงลมโป่งพอง โรคความดันโลหิตสูง ซึ่งจะมีโอกาสสูงกว่าคนอื่น น่ากลัวขนาดเนาะ มันก็บ่เถิงขนาดนั้น ถ้าเฮาฮู้วิธี คือถ้าอาบน้ำด้วยเครื่องทำน้ำอุ่นระบบแก๊ส บ่ดีอาบเกิน 10 นาที จะต้องเปิดพัดลมระบายอากาศ หรือหื้ออากาศถ่ายเทได้ดี อันนี้ก็จะจ้วยได้นัก ถ้าหมู่เฮาใค่ฮู้ข้อมูลเพิ่มเติม โทรสอบถามได้ตี้ กลุ่มสื่อสารความเสี่ยง และพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคตี้ 1 เชียงใหม่ 053 1 1 เอาแล้ว ศรัทธาญาติโยมสาธุชนคนดีเฮาตังหลาย มาเถิงช่วงตี้สองของรายก๋านสารธรรมยามบ่ายยามแลง ช่วงธรรมะเปื้อชุมชน ตางสถานีวิทยุมวลชนคลื่นสีขาวเพื่อชาวประชาและเครือข่าย โดยอาตมาภาพสามเณรรัก ปัญโญนันท์ ก็ก่ำลังเล่าธรรมม่วนเนาะ เวลาช่วงแรกหมด เวลาช่วงแรกหมดไปเหีย เอ้า ก็มาเถิงช่วงตี้สองของรายก๋าน ก็บ่หื้อเป๋นก๋านเสียเวลาเนาะ อาตมาก็จะได้เล่าธรรมต่อแล้วนะ ตะกี้เนาะ อู้เถิงเมืองกลิงกราช จาวเมืองก็ไปฟ้องเจ้าเมืองกลิงกราชว่าเยียะอย่างใด โอ้ ฝนบ่ตก ฟ้าบ่ฮ้อง พญาเจ้าเมืองต้องหาวิธีจ้วยเน่อ บ่อั้นราษฎรตังหลายต๋ายหมดอะ โอ้ เจ้าเมืองเฮาเหย เฮาจะเยียะอย่างใด เฮาก็บ่ได้เป๋นผู้วิเศษลู่ ถ้าว่าเจ้าพญาเจ้าเมืองบ่ทำต๋าม บ่หื้อฝนตก เฮาจะมีก๋านปฏิวัติรัฐประหาร จะโค่นล้มราชบัลลังก์ของพญาเจ้าเมือง โอ้ จะไปอู้กั๋นอย่างอั้นก่าเนาะ อะหยังเกินไปก้า อี้ลอ เอาอย่างอี้ เฮาจะไปบวชเป๋นพระฤาษี 15 วัน รับรองฝนตกแน่ อี้ลอ เจ้าเมืองกลิงกราชนะ ไปบวชเป๋นฤาษี บ่ฉันเนื้อ บ่ฉันเนื้อ ฉันก้าป๋าแห้งข้าวเถียว กิ๋นคาบเดียว ก๋วยเตี๋ยววันค่ำ กิ๋นคาบเดียว ฉันคาบเดียว ก๋วยเตี๋ยววันค่ำ โอ้ จ๋นเถิง 15 วัน 15 คืน ฝนบ่มีทีท่าว่าจะตก อย่างใดฝนก็บ่ตก ป๋ายบ่ปอแดดแผ่แล่มาจ๋นเถิง 2 ทุ่ม ตึงวันตึงวัน ศรัทธาญาติโยม จาวบ้านจาวเมืองก็เลยไปทูล เจ้าเมืองกลิงกราช เจ้าพญาสีเขียวเต๊อะ โอ้ บ่มี บวชมาก็บ่มีโฟนเนี่ยนะ เป๋นพระอรหันต์ดุ เฮาก็ปุถุชนเหมือนกั๋น เฮาจะเยียะจาใด พญาเจ้าเมืองต้องหาตางแก้หื้อฝนตกหื้อได้ 15 ปี๋แล้วตี้ฝนบ่ตก โอ้ เนาะ หมู่จาวบ้านจาวเมืองตังหลายจะหื้อเฮาเยียะอย่างใด ก็มีอำมาตย์คนนึ่ง อำมาตย์คนนี้ก็เลยบอกว่า ขอเดชะผ้ายามิพ้นเกล้า ต๋ามตี้ข้าบาทไปได้ยินว่า เมืองศรีวิราช พญาเวสสันดรมีจ๊างเผือก จื้อจ๊างปัจจัยนาเคน ไปตี้ไหนฝนตกตี้หั้น ขอพระองค์เนี่ยควรหื้อพราหมณ์ตึงแปดคนไปขอ พระเวสสันดรเปิ้นตึงหื้อตาน โอ้ อั้นกา อั้นกา ก็เลยฮ้องพราหมณ์ตึงแปด ว่าสูจงไปขอจ๊างปัจจัยนาเคนจากพญาเวสสันดรเมืองศรีวิราช ได้แล้วเอามา แต่ว่าหื้อทำตั๋วซกมกตี้สุดเน่อ หื้อทำตั๋วซกมกตี้สุด เอาฝุ่นตาหัวเน่อ หื้อเอาขี้ฝุ่นนี่นะ เอาขี้ฝุ่นตาหัวหื้อหม่นโขกตกเน่อ หมู่พราหมณ์ตึงแปดนะก็เอาฝุ่นตาหัวจ๋นหม่นโขกปกอะ แล้วก็ไป ไปจ๋นเถิงเมืองศรีวิราช ไปจ๋นเถิงเมืองเชตุดรนั่นนะ ยามนั้นพระเวสสันดรก็ก่ำลังหื้อตาน เตียวขึ้นศาลานั้น เตียวขึ้นศาลานี้ ขี่จ๊างไปเปื้อว่าไปหื้อตาน แก่ยาจกคนขอ ยาจกคนขอก็มาแต๊เน่อ ศาลาหก ล้ำเหลือเนาะ คนขี้ขอนี่ก็ขอแต๊ ขอว่าบ่ เออ หื้อตานไป ยามนั้นก็ไปปะใส่พราหมณ์ตึงแปดคน จากเมืองกลิงกราช ก็เลยถามพราหมณ์ตึงแปดคนว่า โอ้ พราหมณ์ตึงแปดคน อะหยังใดนี่ เอาฝุ่นทาหัวจ๋นปอหม่นสกปรกนี่ใด ขอเดชะผ้ายามิพ้นเกล้า ข้าบาทเขาอยู่เมืองไก๋ปู๊น เมืองกลิงกราช ฝนบ่ตกฟ้าบ่ฮ้องได้ 15 ปี๋ บ่เกยได้ยินเสียงฟ้า บ่เกยได้ยิน บ่เกยได้หันสายฝน ได้ข่าวว่าพระองค์มีจ๊างปัจจัยนาเคน ไปไหนฝนตกหั้น บ่าเดี่ยวนี้หมู่ข้าบาทเขาก็เลยปากั๋นมาขอ ขอพระองค์ประทานจ๊างปัจจัยนาเคนหื้อแก่ข้าบาทเขาเต๊อะพระเจ้าข้า อ๋อ ได้เลย ได้เลย เมื่อต้านมาขอ เฮาก็จะหื้อตานวะ พญาเวสสันตระก็เลย มือพราหมณ์ไป พราหมณ์ตึงแปดก็ดีใจ๋ ยามนั้นเกิดแผ่นดินไหวฟ้าฮ้อง พราหมณ์ตี้มาตวยพราหมณ์เฒ่านะก็ อันนี้เสียงอะหยัง ป้อพราหมณ์ ก็เสียงฟ้าฮ้องจาใด เฮา ฟ้าฮ้องมีอย่างอี้กา โอ้ ก็สู่เขาอย่างใด ก็ผมเกิดมานี่ผมอายุ 15 มัน ผมบ่เกยได้ยินกำว่าฟ้าฮ้องว่ะ ธัมโมสังโฆ ไปได้ยินตี้เมืองเจตุดรน่ะ ฟ้าฮ้องขะลึ่ง อะหยังเนี่ย เกินไปก็หา โอ้ หมู่นี่เนาะ เมื่อได้จ๊างแล้ว เขาก็บ่ล่างเนาะ ตี้จะจูงพ่องขี่พ่องก็บ่เยียะ ก็ปากั๋นขึ้นขี่จ๊างบ่หลมปมปก ศรัทธาญาติโยมปากั๋นขึ้นขี่จ๊าง ไปตึงแปดคนนะ ขี่จ๊างผ่านบ้านผ่านเมือง จาวบ้านจาวเมืองไปหันเนี่ย เขาก็เกียด ว่าพระเวสสันดรหื้อตานจ๊าง ไอ้หมู่นั้นได้จ๊างไปก็ปากั๋นขึ้นขี่หลังจ๊างไป โอ้ เอ็นดูจ๊าง จาวบ้านจาวเมืองก็เกิดไห้เกิดหุยขึ้นมา ว่าพระเวสสันดรเนี่ยหื้อตานแม้กระทั่งจ๊างเผือก หื้อตานจ๊างซึ่งเป๋นกู้บารมี อี้บ่ได้ความ ต้องไล่ บ่ไล่ก็จะต้องประหารชีวิตพระเวสสันดรลงไป จาวเมืองตังหลาย จาวเมืองเชตุดรตังหลายเดือดร้อน ส่วนว่าจาวเมืองกลิงกราชได้จ๊างไป ก็เอาไปสู่บ้านสู่เมือง ฝนตกฟ้าฮ้อง มาวันนั้น คนตี้บ่เกยได้ยินฟ้าฮ้องก็ อู้ อันเนี้ยกาเสียงฟ้าฮ้อง ขะลึ่งอย่างอี้กา เออ โอ้ อันล้ำเหลือเนาะ เออเนาะ เออ เออเนาะนะ ส่วนว่าจาวเมืองศรีวิราชเกิดความโกลาหลกั๋น จาวบ้านจาวเมืองไปฟ้องพระเจ้าสญชัย ขอเดชะพระยามิพลเกล้า บ่าเดี่ยวนี้บ่ได้ละ พระโอรสเวสสันดรนี่เป๋นกบฏบ้านกบฏเมือง ขนาดจ๊างเผือกยังหื้อตาน แถมหน้อยมันจะโค่นราชบัลลังก์ของพระองค์ ขอพระองค์ก๋ำจัดพระเวสสันดรหื้อออกจากบ้านจากเมืองไปเดี๋ยวนี้ วันนี้ เดี๋ยวนี้ โอยหนอ ดูราจาวเมืองเฮาเหย ว่าอั้น พระมาเป๋นน้ำเป๋นธรรมนี่เน่อ เออ พระองค์ต้องก๋ำจัดโอรสเวสสันดรนี่ หมู่จาวเมืองศรีวิราชบ่ต้องก๋าน โอยหนอ จาวเมืองเหย เอามาอู้เป๋นน้ำเป๋นธรรมนี่เน่อ โอ้ จาวเมืองเหย ลูกเฮาหื้อตาน เปื้อหวังปารมีธรรม เยียะใดจาวบ้านจาวเมืองเฮาจึงมาขับไล่อย่างอี้ ขอหื้อเฮาประหารลูกเต้าเฮา ลูกหมา หมาก็ฮัก ลูกงัว ลูกควาย งัวควายก็ฮัก อันนี้เฮาเป๋นคน ลูกกับอกกับใจ๋จะหื้อเฮาฆ่า เฮาฆ่าบ่ได้ ถ้าว่าฆ่าบ่ได้ จาวเมืองจะประหารเอง อย่าเน่อ อย่าเน่อ จะไปเยียะหื้อลูกเฮา ควรหาวิธีอื่น กำบ่าอั้น พระองค์ต้องขับไล่พระเวสสันดรไปอยู่ในเขาวงกต โอ้ หื้อเฮาไล่ลูกเฮา ถ้าบ่อั้นจะโค่นราชบัลลังก์ของพระองค์ บ่อั้นหมู่เฮาตังหลายจะปฏิวัติรัฐประหาร จะโค่นราชบัลลังก์ของพระองค์ โอยหนอ โอยหนอ ว่ามาเป๋นน้ำเป๋นธรรมนี่เน่อ เออ โอ้ พระเจ้าสญชัยก็บอกว่า โอ้ อย่างอั้นล้ำเหลือแต๊ เอาเปื้อความสุขของศรัทธา เปื้อความสุขของจาวบ้านจาวเมืองเนาะ เฮาจะไล่ลูกเฮาไปแน่นอน แต่ขอหื้อลูกเฮาอยู่บ้านอยู่เมืองสักวันเต๊อะ แล้วเฮาจะไล่ลูกเฮาไป ขอบพระทัยพระเจ้าข้า จาวบ้านจาวเมืองก็ปากั๋นปอใจ๋ สลายก๋านชุมนุม สลายก๋านชุมนุมออกไป โอ้ พระเจ้าสญชัยก็ไปบอกหื้อนายนักก๋านผู้ฉลาด บอกนายนักก๋านผู้ฉลาดเหย ไป ไป ไปบอกหื้อลูกเฮาฮู้ว่าโต้ษลูกเฮามี บ่าเดี่ยวนี้ลูกเฮาจะถูกเนรเทศเน่อ นายนักก๋านผู้ฉลาดก็ไปหาพระเวสสันตระ ไปทูลพระเวสสันตระ ขอเดชะพระยามิพลเกล้า เอ้า นายนักก๋าน มีหยังกา บ่าเดี่ยวนี้มีเรื่องใหญ่พระเจ้าข้า เรื่องหยัง บ่าเดี่ยวนี้เรื่องใหญ่ขนาด เรื่องอะหยังอะ บ่าเดี่ยวนี้ เสด็จป้อสั่งขับไล่พระองค์พระเจ้าข้า เอ้า เสด็จป้อสั่งขับไล่เฮาเปื้อหยัง เฮาทำอะหยังผิด ก็พระองค์หื้อตานจ๊างเผือก จ๊างปัจจัยนาเคนแก่พราหมณ์กลิงกราชไป บ่าเดี่ยวจาวบ้านจาวเมืองบ่ปอใจ๋ไปประท้วง หื้อเสด็จป้อของพระองค์เนี่ยฆ่าพระองค์ ถ้าบ่ฆ่า จาวบ้านจาวเมืองขอหื้อขับไล่พระองค์ไปอยู่ในป่าไม้เขาวงกต ถ้าว่าเสด็จป้อของพระองค์บ่ขับไล่ จาวบ้านจาวเมืองจะปฏิวัติรัฐประหาร จาวบ้านจาวเมืองจะโค่นล้มบัลลังก์ของพระเจ้าสญชัยพระเจ้าค่ะ โอ้ ธัมโม สังฆัง กะเดียวว่าอะหยังเป๋นล้ำเป๋นเหลือ เหตุตี้เฮาตานจ๊างเผือก อันเป๋นจ๊างแก้วของเฮา อันเป๋นจ๊างกู้บารมีของเฮา จาวบ้านจาวเมืองปากั๋นไปทูล ไปส่อไปเสียดเสด็จป้อ อันเสด็จป้อก็ซ้ำบ่ฟังเหตุฟังผล สั่งไล่ลูกไล่เต้า โอเค เมื่อเสด็จป้อขับไล่เฮา เฮาก็จะไป นายนักก๋านผู้ฉลาดเหย วันฮือเมื่อเจ๊าเฮาจะไป วันพูกนี้หื้อต้านเกียมอย่างละ 700 เน่อ เกียมอย่างละ 700 จ๊าง 700 ม้า 700 แม่งัวนม 700 งัวธรรมดาแถม 700 ควาย 700 รถ 700 อย่างละ 700 700 ข้าวน้ำโภชนะอาหาร ตั้งอยู่ศาลาหกหลัง ต้านอย่าได้ด่าได้ตี๋ยาจกตังหลาย แล้วขอหื้อต้านจงไป ตี๋ก๋องฮ้องป่าวหื้อยาจกตังหลายมาฮับตานในวันพูกเจ๊า แล้ววันฮือเมื่อเจ๊าเฮาจะไป ต้านจัดก๋านด่วนเน่อ พระเวสสันดรว่าอั้น แล้วพระเวสสันดรก็ไปหานางมัทที เออ มัททีเหย อี่ลอ ไปลูบหลังนางมัทที นี่หยังกาเสด็จปี้ โอ้ย เนาะ ปี้อู้บ่ออกบอกบ่ถูกนะ ปี้กัดอก นี่หยัง โอ้ บ่าเดี่ยวนี้เรื่องใหญ่ละเน่อ เรื่องหยังเพคะ เออ ปี้คงจะต้องอยู่กับนางมัททีบ่เมินละ เข้าของอันใดตี้นางได้จากบ้านเมืองนางมา จงฮักษาไว้เน่อ กำบ่อั้นก็เอาปันเปิ้น กำบ่อั้นก็แถมส่วนนึ่งก็ฝังไว้ แหมอย่างนึ่ง สิ่งใดตี้นางได้มาเก็บเมียดไว้หื้อดี แล้วอย่าได้ด่าตี๋ลูกเต้า เอ็นดูจารีกั๋นหา จะเป๋นกำพร้า ผิดนิดผิดหน่อยจะไปด่าไปตี๋เน่อ นางมัทที ถ้าใผมาขอนางก็จงไปตวยเขาเต๊อะ เอ๊ะ เสด็จปี้ เรื่องราวอย่างอี้เสด็จปี้บ่เกยอู้มาสักเตื้อ เหตุไฉนเสด็จปี้จึงอู้อย่างอี้ มันมีอะหยังกา บ่าเดี่ยวนี้ปี้หื้อตานจ๊างเผือกไป จาวบ้านจาวเมืองไปฟ้องร้องเสด็จป้อ หื้อไล่ปี้ไป เสด็จป้อซ้ำบ่ฟังเหตุฟังผลไล่ปี้ไป บ่าเดี่ยวนี้ปี้จะไปละ ปี้จะไปอยู่เขาวงกตวันพูกเมื่อเจ๊า วันฮือเมื่อเจ๊า วันพูกขอปี้ตานอย่างละ 700 แล้วปี้จะไปวันฮือเมื่อเจ๊า มัททีเหย อยู่กับลูกเต้าเน่อ บ่ได้เพคะ เมื่อเสด็จปี้ไป หม่อมฉันก็ต้องไป ตี๋หัวฟากก็สนั่นหัวฝา ตี๋หัวหมาก็สนั่นหัวเจ้า เมื่อเสด็จป้อไล่เสด็จปี้ หม่อมฉันมัททีก็จะไป โห เสด็จป้อไล่ปี้คนเดียวแน่ เออ เสด็จป้อไล่ปี้คนเดียวแน่ บ่ใจ้เกี่ยวกับนาง บ่ได้ และจะหื้อหม่อมฉันอยู่ปราสาทกับลูกกับเต้า บ่เหมาะ เสด็จป้อขนาดลูกตั๋วเก่ายังไล่ แล้วหม่อมฉันเป๋นใผ หม่อมฉันเป๋นลูกสะใภ้ เกียดหยังก็ต้องไล่ ฉะนั้นหม่อมฉันจะไป มัททีเหย อยู่กับลูกกับเต้า อยู่กับจารีกัณหาเต๊อะ แล้วเจ้าจารีกัณหาจะเยียะจาใด เจ้าจารีกัณหาจะอยู่ตวยใผ หม่อมฉันจะเอาไป ตุ๊กข์ยากเปียงไหนก็จะเอาไป นอนก๋างดินกิ๋นก๋างทรายก็จะไป หม่อมฉันจะไป เมื่อเสด็จปี้ไป หม่อมฉันก็จะไป ว่านางมัททีตึงจะไปติกะ ว่าได้ก็ได้ แล้วหม่อมฉันเกยไปหันในป่าหิมพานต์เนี่ย โอ้ มีสะปะ มีตังเสือ สิงห์ กระทิง แรด จ๊าง ต่างๆ ป่าไม้ต่างๆ หม่อมฉันเกยไปหัน หม่อมฉันจะเป๋นผู้นำตางพระองค์ หม่อมฉันจะเป๋นผู้นำตางเสด็จปี้ หม่อมฉันจะเอาลูกไปตวย กั้นอยากก็กั้นอยากตวยกั๋น ต๋ายก็ต๋ายตวยกั๋นในป่า ขอหื้อหม่อมฉันไป หม่อมฉันตึงจะไป แม้เสด็จปี้บ่หื้อไป หม่อมฉันก็ตึงจะไป อ้าว มาเถิงตั๊ดนี้ ถ้ำหิมพานต์จบลง ถ้ำหิมพานต์ก็จบลงตะอี้เน่อ ศรัทธาญาติโยมเหย ขออนุโมทนากับเจ้าภาพเน่อ ผู้ตี้มีผู้ตี้เกิดปี๋งัวเนาะ ปี๋ฉลู ปี๋งัว เปิ้งงัว ก็ได้มาเถิงธรรมผูกนี้เน่อ จันทร์หน้าจะเป๋นปี๋เสือตานะขัน จะเป๋นปี๋เสือตานะขัน แล้วก็วรรณประเวศ ชูชก เรียงลำดับกั๋นไปเน่อ ศรัทธาญาติโยม ชูชก เรียงลำดับกั๋นไปจ๋นเถิงปุณณะนครกั๋นปุณณะเน่อ อนุโมทนาเน่อ อ้าว ธรรมมันจบปอดีเนาะ หิมพานต์ปะปัง นิฏฐิตัง ขียะสังวรรณนาวิเศษจา ห้องเหตุหิมพานต์ผูกถ้วนสอง อันประดับประดาคาถา 134 พระคาถา ก็บังคมสมเร็จเสด็จ สาธุ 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 อ้าว ธรรมหิมพานต์จบลงแล้วเน่อ ศรัทธาญาติโยม ต่อไปก็ป้ออาจ๋ารย์จะได้สุมาครัวตาน จะได้สุมาเกี้ยวตังสาม เปื้อว่าบ่หื้อศรัทธาตังหลายได้เป๋นบาป มีเวรมีกรรมอันใด เตื้อได้กิ๋นก่อนซ่อนเมื่อลุน เตื้อได้กิ๋นก่อนตานลุน บ่ได้ปันเป๋นปุ้นเป๋นส่วน ตี๋นมือด่วนยุบเอา ป้อครูจิรศักดิ์ ป้อครูด็อกเตอร์ จิเตียนแหมกำลอ จิเตียน เปื้อสุมาเกี้ยวตังสามเนาะ แล้วก็ลวดเยิงขันเลยเนาะ ป้อครู ลวดเยิงขันเลย อ้าว ป้ออาจ๋ารย์จะได้สุมาเกี้ยวตังสามประก๋านเนาะ โย สันนิสิโน วราโพธิมูเล มารังสะเสนัง มหันติง วิจโย สัมโพธิมะกัญจิง วานันตัญญารโน โย โลกุตตโม ตัง ปะนะมามิ พุทธัง ตัง ปะนะมามิ ธัมมัง ตัง ปะนะมามิ สังฆัง สาธุ สาธุ โอกาสะ ภันเต ข้าแต่พระติทไตรรัตนผ่านแผ้ว พระเกี้ยวเจ้าตังสามประก๋าน และพระปัญจเกี้ยวห้าจ๋ำพวก อันมีสรีสัพพัญญูพระพุทธเจ้าเป๋นเก๊าเป๋นประธาน เกี้ยวตังสามจุแห่งจุตี้นบน้อมกลี้ปู๋จาภะคะวา อันว่าคุณพระพุทธเจ้ามี 56 คุณพระสัทธรรมเจ้ามี 38 นบน้อมแขวดใส่เกล้า คุณพระสังฆเจ้ามี 14 นบน้อมกลี้ปู๋จัง คุณพระวิหารัง มี 80,000 ยกยอยื่น 4,000 ดวง นบปันปวงพระบาทตังพระธาตุเจ้าเจดีย์ตังเก๊าไม้สะหลีมหาโพธิ์ ผู้ข้าตังหลายจักขอสุมาลาโต้ษ จงขอได้โผดคุณนา บัดนี้หมายมีมูลราชศรัทธาตังผู้ข้าตังหลายก็ได้มาฮักษา ได้มาหื้อตานฮักษาศีลและฟังธรรมเตสนา ก็บัวระมวลปริปุณณังสำเร็จก๋านไปแล้ว จักขออำลาคาดแคล้วปิ๊กเมือสู่เกหา จึงมีมัทธุบุปผาราชาดวงดอกข้าวตอกพร้อมเตียนงาม ปานะเป๋นสามโกฏาก ปัทมาวิภาคในเบื้องต้นหัวที ผู้ข้าตังหลายจักขอสุมายังพระมุนีภายโผด จึงขอหื้อป๊นจากโต้ษโตสา ส่วนทุติยาวิภาคโกฏากอันถ้วนสอง ผู้ข้าปองแต่งไว้ยกยื่นให้ทูลตาม เปื้อจักมาขอสุมา ยังพระธรรมหอมหื่นอันได้ 84,000 พระธรรมขันธ์ ส่วนตติยกัณฑ์วิภาคโกฏากอันถ้วนสาม ผู้ข้าจักขอสุมายังพระสังฆะผู้มีศีลวิริยะงามบ่เศร้า คือพระสังฆเจ้ามากมีมวล บางเตื้อผู้ข้าได้ผิดพรวนโดยก๋ายะวจีมโนหมิ่นสัน มีใจ๋บ่เตี้ยงมั่น กึ๊ดสอดดันผิดไป ได้หลงใหลบ่ตันได้สังเกต ได้ละเมิดยามเดียว ยามเมื่อนั่งยืนนอนเตียวคูเหยียด กั๋วว่ามันจะผิดระเบียบกองธรรม ยามเมื่อนา ได้ลูบกำบีบนวด ยามเมื่อมันได้เจ็บปวดก๋ายา เกสาโลมาละหล่น บางเตื้อได้ปากโป๊นเสียงดัง หล่อนนาได้ผิดพรวนโดยวจีกรรมกำปาก หล่อนว่าได้กล่าวกำหยาบจ๊าเหลวไหล บางเตื้อได้จามจามไอไอ โขกโขกขากขาก บ้วนน้ำหมากขากน้ำลาย ได้ข้ามก๋ายยกย่ำขึ้นตี้ต่ำและเตียวตี้สูง ด้วยอิริยาบถะตังสี่อันบ่ฮู้แจ้งถี่เหลือประมาณ ประก๋านนึ่ง หล่อนว่าผู้ข้าตังหลายได้นั่งยืนนอนเตียวเหนือศาลา วิหารอารามข่วงแก้ว หล่อนยังบ่ได้เผียวกวาดแล้วลวดลาหนี กั๋วจักบ่ดีไปไปนา ผู้ข้าจักขอสุมา บางเตื้อได้มีใจ๋อาลัยหาปังปาด มีใจ๋กึ๊ดเติงหาฆราวาสเคหา หล่อนได้ฟู่จ๋าอู้อวนกำอันเล่นม่วนกวนธรรม ก็มากั๋วเป๋นกำปาก ก็มากั๋วเป๋นวจีกำปากแต๊ดีหลี บางเตื้อได้สูบบุหรี่อมเมียงหมาก ถมน้ำลายบากตำลงในเขตโขงอันวิเศษ ก็นับว่าเป๋นเหตุปะมาตา หล่อนได้กล่าวกำมุสาล่อยเล่นใจ๋ตื่นเต้นกลางประชุมชน ยามได้กระตำกุศลบุญใหญ่ ก๋ายะวจีมโนไปบ่ตันหอม หล่อนมีจิตใจ๋จ๋อนแตกตื่น ได้เอาเรื่องอื่นๆ มาอู้กั๋น เสียงมีนั้นก้าแก่นอันว่ามันบ่ถูกแม่นกองธรรม ก็ขออย่าได้เป๋นโตสนากรรมโต้ษใหญ่ไปไขว่ขวางมรรคาตาง นิวรณ์วางโต้ษตอง หื้อกลับกลายแห่งห้องอโหสิกรรม ขอหื้อป๊นจากนิวรณ์ธรรมกรรมจัง อันจะเป๋นบาป อันจักหามลาภสิ่งยังจันฟ้าและอมตะมหาเนรปาน ผู้ข้าตังหลายจักขอสุมายังพระพุทธพระธรรมพระสังฆเจ้า ผู้ข้าตังหลายนั้นเล่า ตังหนุ่มเฒ่าต่างก้มเกล้าขอสุมานั้น จุ่งจักมีเตี้ยงแต๊ดีหลี อิมานิ มัตถุปุพพะ ก๋ายกัมมัง วจีกัมมัง มโนกัมมัง สัญจิจโตสัง อสัญจิจโตสัง อตีตโตสัง อปัจจุปันนโตสัง อนาคตโตสัง สัพพังโตสัง ขมันตุโน กราบ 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 เอา บ่หื้อได้เป๋นบาปเป๋นกรรมกั๋นเน่อ ศรัทธาตังหลาย ต่อไปจะได้กล่าวกำถวายกัณฑ์เทศน์ จะได้ถวายกัณฑ์เทศน์เน่อ ศรัทธาญาติโยม ได้ถวายกัณฑ์เทศน์ลำดับต่อไป ต่อไปก็จะได้มีการถวายนะครับ ตั้งนะโมพร้อมกั๋นเน่อ ว่านะโมพร้อมกั๋นนะครับ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมานิ มะยัง ภันเต กัปปิยะภัณฑานิ สะปะริวารานิ ภิกขุสังฆัสสะ โอโณชะยามะ สาธุโน ภันเต ภิกขุสังโฆ อิมานิ กัปปิยะภัณฑานิ สะปะริวารานิ ปฏิกัณหาตุ อัมหากัง ทีฆะรัตตัง หิตายะ สุขายะ ข้าแต่พระสงฆ์ผู้เจริญ ข้าพเจ้าตังหลาย ขอน้อมถวาย กัปปิยภัณฑ์ กับตังบริวารตังหลายเหล่านี้ แด่พระสงฆ์ ขอพระสงฆ์จงรับ กัปปิยภัณฑ์ กับตังบริวารตังหลายเหล่านี้ ของข้าพเจ้าตังหลาย เพื่อประโยชน์ และความสุข แก่ข้าพเจ้าตังหลาย เสี้ยงกาละนานเทอญ สาธุ อ้าว สาธุ ป้อต่อไปก็ สาธุ ป้อครูด็อกเตอร์จิรศักดิ์ ปันลำ ป้อครูได้ประเคนพระพุทธพระธรรมเน่อ ป้อครูได้ประเคนพระพุทธพระธรรม แล้วก็ป้อหมอเสียงหล่อเนาะ ป้อหมอบุญมี ชัยสวัสดิ์ อันนี้ อี่ป้อจะได้ประเคนกัณฑ์เตสน์เนาะ ป้อหมอเสียงหล่อมาละเนาะ เออ ป้อหมอเสียงหล่อมาละ เอา มาประเคน นมัสการครับ ผมแฟนพันธุ์แท้ครับ เออ ฮู้ละ เอามาประเคนแหละ นมัสการครับ ผมแฟนพันธุ์แท้ครับ เออ ฮู้ละนะ อ้าว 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 ไอ้แฟนพันธุ์แท้มาประเคน ป้อหนานเจ็ดสีทีวีเพื่อคุณ มา แล้วก็ผู้ตี้ จ๊ะต๋าปี๋เกิดปี๋งัวเน่อ จ๊ะต๋าปี๋เกิดเปิ้งงัว เอามาประเคนเลย มาประเคนเลย อึบ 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 ลำปาง เชียงใหม่ ลำพูน ฝาง ดอยสะเก็ด แม่อาย เชียงดาว โอ้โห มากั๋นอืดทืดเลยเนาะ ศรัทธาญาติโยม เรียกว่าปากั๋นมา แม่แจ่ม น่ะ กัลยาณิวัฒนา อมก๋อย ฮอดดอยเต่า มาเลย มา เอาไวก่อ ไวก่อ อ้าว ใผตี้มายาก ยกมือฉายไฟมา ยกมือฉายไฟมา อ้าว ใผตี้ลุกยาก ยกมือฉายไฟมา อ้าว อ้าว เจิญป้อครู เจิญป้อครูด็อกเตอร์ ไปเอากำ เออ เออ ป้อครูว่า โอ้ย เนาะ ใจ๊กั๋นแต๊เน่อ บ่ได้ใจ๊นะ ขอ เออ บ่ได้ใจ๊นะ ขอ ป้อครู ป้อครูไปเอากำ ผู้ตี้ยกมือฉายไฟมา ยกมือฉายไฟมา เออ นั่นน่ะ เอา ป้อครู ใผตี้มายาก ใผตี้มายาก ป้อครูไปเอาเลย เอามาประเคน คนตี้เป๋นเจ้าของก๋านก็สาธุเน่อ สาธุ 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 อนุโมทามิ เออ เปิ้นเกณฑ์แล้ว เปิ้นเอามาเกณฑ์หื้อก็สาธุก๋าน อธิษฐานจิตหื้อดีเน่อ อ้าว ศรัทธาญาติโยม ต่อไปนี้ เฮาจะได้สงบจิตสงบใจ๋น้อยนึ่งเนาะ สักน้อยนึ่ง ประมาณไก่ก้มกิ๋นน้ำ ศรัทธาญาติโยมอธิษฐานจิต ผลบุญผลกิ๋นผลตาน จะตานไว้ภายภาคหน้า จะตานหาญาติตังหลาย อุทิศบุญไปเน่อ อุทิศบุญไป สวัสดิ์สวาสถานตี้นี้ เตวบุตรเตวดาสี่แจ่งสถานตี้นี้ ขอหื้อได้ฮับตวยเน่อ ปฏิบัติสักกำนึ่ง วิทยุจะดับกำนึ่งเน่อ บุญโมทนา สาธุ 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 อนุโมทามิ ศรัทธาญาติโยมตั้งจิตตั้งใจ๋ตี้จะฮับปอนเน่อ เดี๋ยวต้องดูเวลาก่อน ศรัทธาญาติโยมนะ มาเน่อ มาเน่อ อ้าว ฮับปอนหยาดน้ำเน่อ ใผตี้มีน้ำหยาด หยาดน้ำ เอาใส่ภาชนะหื้อดีเน่อ อ้าว ยกมือพนมขึ้นเน่อ จะเอาปอนเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา อะยัญจะ โข ทักขิณา ทินนา สังคัมหิ สุปะฏิฏฐิตา ทีฆะรัตตัง หิตายัสสะ ฐานะโส อุปะกัปปะติ โส ญาติธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูจา จะ กะตา อุฬารา พะลัญจะ ภิกขูนะมะนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 อ้าว ปอนปู่จ๋ารย์เนี่ยกำเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สา ป้อหนาน วันนี้เอาอิตังแบบ ยังกิญจิแบบเจียงใหม่เนาะ เอาแบบเจียงใหม่เนาะ อิทัง ทานะกัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง อิทัง สีละกัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง อิทัง ภาวะนากัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง ยังกิญจิ กุสะลัง กัตตะปัง กัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อะนุโมทันตุ สุนันตุ โภนโต เย เตวา อัสมิง กาเน อะธิกาตา ทีฆายุกา สัตถา โหนตุ สัพพะสัตตา สุขี อัตตานัง ปะริหารันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปะโมจจันตุ สัพเพ ญาติกา สุขิตา โหนตุ ทุกขา ปะโมจจันตุ สัพเพ อัญญาติกา สุขิตา โหนตุ ทุกขา ปะโมจจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะโมจจันตุ สัพเพ นาคตา สุขิตา โหนตุ ทุกขา ปะโมจจันตุ สัพเพ เตวา สุขิตา โหนตุ ทุกขา ปะโมจจันตุ สัพเพ อาจาริยุปัชฌายา สุขิตา โหนตุ ทุกขา ปะโมจจันตุ สัพพะสัมปะตินัง สามิชันตุ โว ต่อไป สุมาแก้วตังสามแบบบาลีเนาะ สุมาแก้วตังสามแบบบาลี ตังละปูนเปิ้นใจ๊ ตังละปูนบางตี้เปิ้นก็ใจ๊อยู่นะ สุมาแก้วตังสามแบบภาษาบาลีเนาะ นะมามิ พุทธัง คุณะสาคะรันตัง นะมามิ ธัมมัง มุนิราจะเตสิตัง นะมามิ สังฆัง มุนิราจะสาวะกัง อัจจะโย โน ภันเต อาสะกัมมะ ยะถา ปะเร ยะถา มูละเห ยะถา อะกุสะเล เย มะยัง พุทธะ ธัมมัง สังฆะ สังฆาเตสุ ทิรัตตาเนสุ อาทิเตวา ปัจจุปันเนวา อาวิวายาติวา ราโหวา กาเยนะวา วาจายะวา มะนะสะวา ปะมาตังวา อาการะวังวา อากาสิมหาทิสวายะถา ธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธะ ติรัตตะนัตตะยัง อนุกัมปัง อุปาทายะ อัจจะยัง อัจจะยันโต ปะฏิกัณหาตุ ขะมันตุ สัพพัง โตสัง อายะติงสัง วาริสามะนะ ปุณ เอวัง การิสามะ สัญจิจะ โตสัง อสัญจิจะ โตสัง สัพพัง โตสัง ขะมันตุ โน เอาหันหน้ามาตางครูบาอาจ๋ารย์ หันหน้ามาตางครูบาอาจ๋ารย์ สาธุ วันตามิ ภันเต สัพพัง อะปะราธัง ขะมันทะเม ภันเต มะยะ กะตัง ปุญญัง สามินา อนุโมทิตัพพัง สามินา กะตัง ปุญญัง มะหัง ทาตัพพัง สาธุ สาธุ อนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 เอา หมู่เฮาลาพระเน่อ หันทะทานิ มะยัง ภันเต กัสสามะ พาหุกิจจา มะยัง พาหุการณียา ยัสสะทานิ ตุมเห กะรัง มัญญะทะ ขอศรัทธาตังหลายจงสำคัญในกาละตี้ควรเต๊อะ สาธุ ภันเต สาธุ ภันเต สาธุ ภันเต เอ้า เรียบร้อย โรงเรียนไทย เอ้า รถตี้ฮับพระคุณเจ้า มาฟังเตสน์ใน รถตี้มาฮับพระคุณเจ้า เอามาเอาสางด่วน ศรัทธาญาติโยมสาธุชนตังหลาย ก็ปิ๊กบ้านโดยสวัสดิภาพปลอดภัยเน่อ ค่ำโวยนะ บ่าเดี่ยวนี้มันค่ำโวยนะ กำเดียวก็ค่ำละ เออ มันค่ำโวย มันค่ำโวย ค่ำมาก็กั๋วฟ้ากั๋วฝนเนาะ ลูกหลานมาถ้าฮับแล้วบ่ โอ้ ลูกหลานเปิ้นตึงถ้าแต๊แล้วเนาะ มาถ้าฮับ เอา ก้อยไปเน่อ ก้อยไปเน่อ ใผป้ออุ๊ยแม่อุ๊ยเตียวยาก อุ้มไปเลย อุ้มใส่รถ อุ้มใส่รถหั้น เออ เนาะ อ่ะ ก็กิจกรรมต่างๆ ก็เรียบร้อย ศรัทธาญาติโยม กิจกรรมยกวัดมาบ้าน ฟังธรรมก๋างพรรษา เหนื่อยก่อ อาตมาทำกิจกรรมนี้มานะ โอ้ มันเหนื่อยเน่อ ศรัทธาญาติโยม เอาพ่องถามว่า โอ้ ท่านอาจารย์ ก็ทำแต๊ทำว่าก็ใหญ่ๆ มันก็ต้องทำหื้อมันเป๋นจริงเป๋นจังอะ เฮาทำหื้อบ่เป๋นจริงเป๋นจัง มันก็จะกล่อยไป เฮาก็ทำหื้อมันเป๋นจริงเป๋นจังหน่อยๆ กั๋นเนาะ เอาละ ต่อไปนี้ก็เป๋นภาคต่างๆ ละเน่อ ศรัทธาญาติโยมเน่อ อ่ะ จะเป๋นก๋านต่างๆ ละ เป๋นภาคบันเทิงเนาะ เอา ลุงอ้ายก็มาแล้ว อ้ายก้อนก็มาแล้วเนาะ มาแล้วเน่อ ลุงอ้าย สวัสดี สวีดัสครับผม มายังเน่อ ผมขอกราบสวัสดีปี้อ้ายโว คนรูปหล่อเฮาเหมือนกั๋นนะครับ เออ เออ สวัสดีเน่อ ผมขอกราบสวัสดีอ้ายก้อนโวเหมือนกั๋นนะครับ มันตึงเอาแฮจบปอเข้าดินเข้าหญ้าเนาะ บ่าเนาะ เออ สวัสดี เฮ้ย สวัสดีครับ คุณผู้ฟัง มาแล้วเน่อ โอ้ จะมาก็สีมืดฝนนะ จะมาก็สีว่ามันมืดฝน บ่มาเน่อ ก็นัดกั๋นไว้ว่าจะมาเล่น ว่า ป้ออ้ายโวครับ เฮ้ย วันนี้ลูกบ่าวเอารถอะหยังมาส่งป้ออ้ายครับ เออ วันนี้เอาจักรยานยนต์ เออ จักรยานยนต์ เห็นล่ะ ไปอะหยังครับ จักรยานยนต์เนี่ย รถเครื่อง ต๋อนปิ๊ก ถ้าฝนตกเนี่ยได้นะ นุ่งผ้ายางเอา นุ่งผ้ายางกั๋นฝนเอา เออ เอาผ้ายางกั๋นฝนมา เอามาขี้ผืนครับ อ๋อ คนผืนก่ะ โอ้ มันจึงบ่เปียกลูก ผ้ายางกั๋นฝนนั่นนะ เออ นุ่งหั้นไปเนาะ ว่า เออ จะเอารถยนต์มา โอ้ ผ่อเลี้ยวผ่อยา 4 โมงป๋าย คิงว่า 4 โมงป๋าย โอ้ ต๋ายแล้ว เอารถยนต์บ่ตันแล้วอี้เนาะ ครับ ขะแจ๋ไปตางไหนก็บ่ฮู้ เอ้า มันบอกว่าหื้อลูกบ่าวตั๋วเก่าเอาลูกกระแจ๋ไปตำไว้หน่อยนะ ว่าใจ้ มันฝากป้อมันเนี่ย มันว่า อี่ป้อไว้กำเน่อ เอกอะ แล้วถามว่าอี่ป้อไว้ไหน เอาคนเฒ่ามันโดดๆ งงๆ มันเซาะหาบ่ปะเย้า กะเดี่ยวต้องไปเซาะหาตี้บ้านปู้นน่ะ โอ้ ยุ่งละเจ๊ ลูกพี่คิงยุ่งแล้วบ่เฮ้ย เออ คนเฒ่ายุ่งบ่เฮ้ย เออ แล้วน่ะรถเครื่องมา เออ เปียะไหนเปียะไปเด้อ เอาวันนี้ อี่ป้อตั้งเรื่องหยังไว้ ขอนหมากมาเลี้ยว ฮะ ขอนหมากมาเลี้ยว เออ ขอนหมากมาแล้วเหรอ เออ แล้วเอาใผมาเป๋นต้น ก็เอาคิงน่ะก่ะ เออ นั่น เอาฮาหาหม้อ เออ เออ ก็บ่โป้นฮา โอ้ สูมาเต๊อะ สูมาเต๊อะเน่อ ออกอากาศไปก๋วย หยาบคาย เอาเฮาไอ้หม้อ เออ เนี่ยๆ อ่ะ บ่โป้นแถมแล้วแต่ เออ บ่โป้นแถมแล้ว มาเอาตั๋วซอมา เออ เฮ้ย เนาะ เดี๋ยวเน่อ อ่านผ่อก่อนเน่อ เออ อ่านผ่อก่อน ตั๋วผมนี่นะ คุณผู้ฟังเหย ไปฮักสาว เงินก็บ่มี เงินก็บ่มี โอ้ย กับอกกับใจ๋ เงินบ่มี ทีนี้ก็บอกว่า จะปาสาวหนีนะ ตั้งใจ๋ว่า รักพี่จงหนีพ่อ เอ้ยเหรอ เออ สาวก็รักน้องจงหนีแม่ เอา ต่างคนต่างจะจวนกั๋นหนี ไปเผียวบ้าน โอ้ อี่ป้อว่าจาใด ไปเยียะเน่อลูกเน่อ เออ ไปปาลูกเปิ้นหนีได้จาใด รักพี่จงหนีพ่อ แล้วก็เปิ้นยับได้แล้วมึงจะลำบากนะมึงเฮ้ย เออ มีเต้าใดก็ไปขอเปิ้นก่า โอ้ ก็เฮาบ่มีนะอี่ป้อ แล้วอย่างนี้อย่างใดอ่ะ เออ เนาะ ยังบ่บอกคือป้อมึง หา เงินป้อมึงก็ปอมีอยู่ลูก ไปจวนลูกเปิ้นหนีลำบากลำโต้ษก่าบ่เฮ้ย เออ มานี่ จะจัดขันหมาก เดี๋ยวจะไปบอกคือป้อกำนัน บอกผู้ใหญ่บ้าน อ่ะ บอกป้อหลวงลวดแก่ บอกกำนันลวดแคว่นปู้นเน่อ เออ เออ โย นึ่ง สอง สาม อ่ะ มากั๋นบ้านป้ออ้ายเน่อ ปอยอ อ่ะ มีเหล้ายาปลาปิ้งและอาหารเลี้ยงทุกมื้อ จะแต่งงานลูกบ่าว โอ้ เจริญพร โอ้ เอาแล้วบ่เฮ้ย ยุ่งแล้วบ่เฮ้ย อ่ะ โอ้ อี่ป้อไปว่า อี่ป้อจะจัดขันหมากก่อน ต้องจัดขันหมากก่า ไปเอาลูกเปิ้นมาเป๋นลูกตั๋ว ต้องทำหื้อมันดีๆ หน่อย เออ อ่ะ คุณผู้ฟังเหย เฮ้ย เออ เฮ้ยว่ะ มากั๋นแล้วเนาะ ป้อหลวง เอา สวัสดี ลุงอ้าย โอ้ แต่งงานลูกบ่าวแต๊ โอ้ เอา ป้อหลวง ยกขันหมากไป หา เอา ยกขันหมาก แล้วป้ออ้ายจะเอาใผมาโห่ อ่ะ คนโห่นี่ไง มันก็หาบ่ยากเน่อ เอาใผโห่ ไอ้หอยขี้เมา เดี๋ยวก่อนเน่อ เดี๋ยวก่อนเน่อ อ่ะ เดี๋ยวก่อนเน่อ เอามาคนโห่เนาะ อ่ะ คนโห่ คนโห่ เออ เดี๋ยวก่อนเน่อ เออ เดี๋ยว อ่ะ เดี๋ยว ได้ละ ได้ละ เอ้า Bluetooth mode. เดี๋ยว เออ อันจัดวอก เออ สูมาเต๊อะ เออ เออ เยย เยยมา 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 ยังยุ่งละบ่าเดี่ยวนี้ เอ้า ขันหมากก็มา อะหยัง อี่น้อยเฮย เปิ้น เอาละ เวลาเลยไปหน่อย เพลงนี้มันจะเกินมาตรฐานเพลงไปหน่อย มันยาวไปหน่อย สุมาเน่อ ขออากร เหือบองเพชรไปถึงได้ดีนะครับ อากรโบนะครับ อ้าว ก็ขอศรัทธาญาติโยมเนาะ เวลาเลยไปหน้อยนึ่ง ประมาณ 2 นาที อาตมาก็จะได้ลาศรัทธาญาติโยมไปก่อนเน่อ วัดพระธาตุดอยน้อยเนาะ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อ สาธุกิจจานันท์ เจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุดอยน้อย แล้วก็ศรัทธาสาธุชนตังหลาย เปิ้นจะได้จัดตักบาตรเทโวนะ ป้อหลวงดุ๊กฝากมา อันนี้ก็เปิ้นจะตักบาตรเทโวโรหณะ ตี้ตี๋นคันไดนาควัดพระธาตุดอยน้อยเน่อ ตั้งแต่ 6 โมงเจ๊าไปต้นไป ก็ศรัทธาญาติโยมก็จะไปลืมมาตักบาตรเทโวกั๋นเน่อเนาะ เอาละ ศรัทธาญาติโยมอยู่ดีมีสุข อยู่ดีกิ๋นหวานตานต้อมเหมือนกั๋นจุ๊ผู้จุ๊คนเน่อ อายุ วัณโณ สุขัง พลัง